당장 다 빼세요. 아직도 냉장고에 팩 넣고 계신 거 아니죠? 그거 피부한테 얼음 고문하는 거예요. 선은 36.5도인데 냉장고 온도는 3도 정도잖아요. 이렇게 차가운 팩을 붙인다? 시원하긴 하겠지만 갑자기 너무 차가운 게 닿으면 급격한 온도 차이 때문에 피부 자극이 심해져서 홍조 민감성 트러블, 악순환이 될 수 있어요. 근데 냉장고에 안 넣으면 안 시원하다고요. 그럼 얼음 드레싱을 해보세요. 천천히 피부 온도 쿨링 해주면서 드레싱 크림으로 피부 장벽까지 케어하고 얼음 시트까지 붙여주면 열감 트러블까지 편안하게 관리되니까 끊을 수가 없어요.